세븐틴 지금 몇 시야? 응 알아. 나 원래 이렇게 해 라이브를. 왜 안 자니? 여러분 안녕하십니까, 정우입니다. 오늘은 되게 갑작스러운 라이브거든요. 미치겠다. 자, 소개할게요. 네, 세븐틴의 민규입니다. 안녕하세요. 안녕하십니까. 이거 아닌 것 같은데. 갑자기 그냥 생각나서 켰고요. 저희는 곧 갈 거예요. 네, 갈 거고. 알죠. 네. 여러분 좋은 아침 되시고, 좋은 점심 되시고, 좋은 밤 되시고, 저희는 한잔 하고 자야죠. 네, 가겠습니다. 저 이제 다음에 제대로 놀러 올게요. 민규 이제 가기 전에 마지막 한 잔이었거든요. 한 잔 하고 이제 빠이빠이 하려고 했는데 넌 정말 대단한 선배야. 멋지다. 새벽 4시에 단 한마디도 없이 그럼 이 라이브를 킬 수 있다는 건 이 라이브는 말이야, 내 감정이 뜻하는 대로 가야 되는 거야. 아미들이 보고 싶다? 내 팬들이 보고 싶다? 그냥 키는 거야. 알았어? 나도 그런 모습 배우도록 할게. 여러분 감사합니다. 안녕히 계세요. 안녕히 계세요. 빠이빠이.